안녕하세요. 반갑습니다. 그 남자의 목소리입니다. 오늘은 많은 요청이 있었던 석가모니의 말씀을 준비했습니다. 종교적 색채가 있으나 복잡한 현대사회를 살고 있는 우리들에게 현실적인 지혜를 나누어 줍니다. 특히 타인에게 의지하지 말 것이며 수많은 욕심이 고통을 동반하는 것이며 고통이 나를 지는 것이 아니라 내가 고통을 지고 있다는 것에 저는 많은 공감과 위로가 되었습니다. 어쩌면 경쟁사회를 살아가는 우리들에게 한 줄기의 빛과 같은 말씀이 아닌가 싶어요. 한번 들어보세요. 강해지고 싶다면 혼자가 되는 것을 배워라. 다른 사람과 비교하면서 자신을 괴롭히면 인생의 즐거움을 모르게 된다. 다른 사람과 나를 비교하지 마라. 태양과 달을 비교할 수 없듯 사람들은 모두 각자의 빛이 난다. 단단한 바위가 바람에 흔들리지 않는 것처럼 현명한 사람은 찬사와 비난에 흔들리지 않는 법이다. 당신의 생각만큼 당신에게 해를 끼칠 수 있는 것은 없다. 스스로의 구원을 찾아라. 절대 남에게 의지하지 마라. 마음속에 화를 품고 있는 것은 마치 자신이 독약을 마시고 상대가 죽기를 바라는 것과 같다. 정신과 영혼을 위하여 살고자 마음먹은 사람은 깜깜한 집에 등불을 가져가는 사람과 같다. 힘들고 어렵더라도 꿋꿋이 이겨내기만 하면 영혼은 밝아질 것이다. 고통이 너를 붙잡고 있는 것이 아니다. 내가 그 고통을 붙잡고 있는 것이다. 욕심은 수많은 고통을 부른다. 고통은 선택할 수 있다. 활 만드는 장인이 화살을 깎아 똑바로 만드는 것처럼 훌륭한 사람은 빗나간 생각을 바르게 조절한다. 사람을 안 좋은 길로 인도하는 것은 적이 아니라 자신의 마음이다. 스스로 등불이 되어라. 스스로의 피난처가 되어라. 다른 것을 찾지 마라. 다 지나갈 것이다. 열심히 노력하고 포기하지 마라. 영적인 길에서 당신을 지지해줄 사람을 찾지 못하면 혼자 걸어라. 부처는 다만 길을 가르칠 뿐이다. 너 자신이 노력해야 한다. 혼자 걷고 분투하고 혼자 힘으로 억누르는 자는 숲의 고독에서 기쁨을 찾을 것이다. 세상 모든 일은 저마다의 적절한 시기가 있다. 너무 서둘러도 너무 늑장을 부려도 안 된다. 한 순간은 하루를 바꿀 수 있고 하루는 인생을 바꿀 수 있고 한 인생은 세상을 바꿀 수 있다. 명상하라. 나중에 후회하지 않도록 지체하지 마라. 모든 행동이 마치 마지막인 것처럼 충실하게 하라. 꿈과 현실 사이의 거리는 행동이다. 오늘 해야 할 일을 열심히 해라. 누가 알겠는가. 내일이면 죽음이 찾아온다. 매일 아침 우리는 다시 태어난다. 오늘 우리가 하는 일이 가장 중요하다. 금면한 사람에게는 매일매일이 행운의 날이다. 당신이 읽는 많은 거룩한 단어들 명언들 그러나 당신이 행동하지 않는다면 무슨 소용이 있겠는가. 과거에 연연하지 말고 미래를 꿈꾸지 말고 현재에 집중하라. 자기를 다스리는 자가 세상을 다스리는 자보다 크다. 인내심은 가장 어려운 훈련 중 하나이지만 최후의 승리는 인내하는 자에게 있다. 모든 삶은 피할 수 없는 고통을 수반한다. 우리가 어떤 종류의 고통을 받는 것은 우리 존재의 자연스러운 부분이다. 우리가 고통이 자연스러운 부분이라는 것을 인정하기 시작할 때 우리는 다시 행복에 빠질 것이다. 내 마음을 다스리지 못하면 그 마음이 너를 휘두를 것이다. 흔들리는 건 당신의 눈이다. 활시위를 당기는 건 당신의 손이다. 명중할 수 있을까 의심하는 건 당신의 마음이다. 관역은 늘 그 제자리에 있을 뿐이다. 우리의 인생을 방해하는 두 가지가 있다. 하나는 어느 것도 끝내지 않는 것이고 다른 하나는 어느 것도 시작하지 않는 것이다. 진짜 적은 우리 안에 산다. 분노, 애착, 탐욕, 징후 이기고도 지는 수가 있고 지고도 이기는 수가 있다. 안다고 생각함은 모르는 것이며 모른다고 생각함이 아는 것이다. 인생은 하프줄과 같다. 너무 꽉 조이면 연주되지 않는다. 너무 느슨하면 아름다운 소리를 내지 못한다. 칭찬과 비난 이득과 손실 기쁨과 슬픔이 바람처럼 왔다가 간다. 행복하려면 그들 가운데 거목처럼 쉬어라. 인간이 피해야 할 것은 두 가지 극단이다. 하나는 향락에만 몰두하는 것이요. 다른 하나는 고행에만 몰두하는 것이다. 덩어리처럼 침묵하고 임금처럼 말하며 눈처럼 냉정하고 불처럼 뜨거워라. 역경을 참아 이겨내고 형편이 잘 풀릴 때를 조심하라. 족함을 모르는 사람은 부유하면서도 가난하고 족함을 아는 사람은 가난하더라도 부유하다. 이 세상 모든 것이 헛된 것이니 구태여 가지려 허덕이지 말고 잃었다 하여 번민하지 말라. 과거에 매달리지 말고 미래를 원망하지도 말라. 과거는 이미 사라졌고 미래는 아직 오지 않았느니라. 꿈도 마음도 없는 사람은 안심 임명할 자리가 없다. 땅에 씨를 뿌리면 싹이 나고 드디어 열매를 맺어 끝없이 반복되듯 달기 알을 낳고 알에서 달기 생기니 끝이 없듯 땅에 그린 원에 시자가 끝이 없듯 우리 인생의 이 같은 연속에도 끝이 없다. 고요한 마음에는 분노가 없다. 스스로 마음을 가다듬고 재화하여 지혜로운 행동으로 해탈하면 마음속 분노는 잃지 않는다. 고통의 원인은 집착이다. 고통이 나를 붙잡는 게 아니라 내가 고통을 붙잡고 있는 것이다. 불행, 과거, 고통 크기와 상관없이 언제든지 다시 시작할 수 있다. 선넘은 걱정은 불행의 원인이다. 남의 잘못은 잘 보인다. 그러나 내 잘못은 보이지 않는다. 다른 사람이 내 말에 순종하길 바라면 안 된다. 의심 없이 내 말을 따르는 사람이 생기면 교만의 싹이 트기 시작한다. 나의 뜻을 거스르는 우리도 필요한 법이고 그것이 성인의 말씀이다. 나를 구원해 줄 존재는 없다. 내가 다른 사람을 구원할 수도 없다. 자신을 믿고 그 길을 나아가야 할 뿐 모든 재앙은 입에서 나온다. 말 못하는 사람처럼 침묵하고 임금처럼 말하며 눈처럼 냉정하고 불처럼 뜨거워라. 게으르지 말고 부지런히 자신을 등불로 삼고 의지하라. 선한 일에 전념하라. 공허한 마음이 기쁨으로 채워지리라. 실패한 사람이 다시 일어나지 못하는 이유는 교만한 마음 때문이다. 한 번 성공을 맛본 사람이 유지 못하면 그 또한 교만한 마음 때문이다. 행복으로 가는 길은 없다. 행복이 곧 길이다. 훌륭한 사람은 잘못된 생각을 올바로 조절한다. 진실로 나를 아끼고 사랑한다면 다른 사람에게 상처 주지 않을 것이다. 다른 사람을 위해 등불을 켜준다면 그 램프는 너의 길 또한 비춰줄 것이다. 나와 너 우리는 사랑과 애정을 받을 자격이 충분한 존재이다. 타인이 널 좋아하도록 너 자신을 바꾸지 말라. 오로지 솔직한 너 자신이 된다면 올바른 사람은 진짜 너의 모습을 사랑하게 될 것이다. 우리는 우리가 생각했던 것의 결과물이다. 마음이 모든 것이다. 우린 우리가 생각하는 것이 된다. 타인이 널 어떻게 여기는지 신경을 덜 쓸수록 넌 더 행복해질 것이다. 매일을 낙관으로 시작하고 용서로 마무리하라. 행복의 시작과 끝은 너의 마음속에 있다. 너무 큰 걱정을 하는 것은 불행을 일으키는 큰 원인이 된다. 너무 걱정하지 말고 순리대로 살라. 현재에 충실하라. 기대를 하지 말라. 판단하지도 마라. 왜 그것이 너에게 일어났는지 고민할 필요도 없다. 내려 놓아라. 우리 인생의 최고 목표는 다른 사람들을 돕는 것이다. 그런데 만약 당신이 다른 사람들을 도울 수 없다면 최소한 다른 사람들을 해치지 말라. 지나간 일에 대해 언제까지나 번뇌하거나 아직 찾아오지 않은 일을 두고 계속 걱정한다면 인간은 마른 풀처럼 될 것이다. 우리의 인생을 방해하는 두 가지가 있다. 하나는 어느 것도 끝내지 않는 것이요. 다른 하나는 어느 것도 시작하지 않는 것이다. 당신이 사랑하는 삶을 살아라. 당신이 사는 삶을 사랑하라. 인생이 난 폭풍우가 지나가길 기다리는 것이 아니라 빛 속에서 춤을 추는 것이다. 어떤 이가 석가모니 를 찾아가 호소를 했다. 저는 하는 일마다 제대로 되는 일이 없으니 이 무슨 이유 입니까? 그것은 너가 남에게 베풀지 않았기 때문이니라. 저는 아무것도 가진 게 없는 빈털터리 입니다. 남에게 줄 것이 있어야 주지 뭘 준단 말입니까? 그렇지 않다. 아무리 재산이 없어도 줄 수 있는 일곱 가지는 누구나 다 있는 것이다. 첫째는 부드럽고 정다운 얼굴로 남을 대하는 것이다. 둘째는 사랑의 말과 칭찬의 말을 하는 것이다. 셋째는 마음의 문을 열고 따뜻한 마음을 주는 것이다. 넷째, 호의를 담은 눈으로 사람을 보는 것처럼 눈으로 베푸는 것이다. 다섯째는 몸으로 때우는 것으로 남의 짐을 들어준다거나 이를 돕는 것이다. 여섯째, 때와 장소에 맞게 자리를 내주어 양보하는 것이다. 일곱째는 굳이 묻지 않고 상대의 마음을 헤아려 알아서 도와주는 것이다. 너가 이 일곱 가지를 행하여 습관이 붙으면 너에게 행운이 따르리라. 영혼과 정신을 위하여 살고자 마음먹은 사람은 깜깜한 집의 등불을 들고 가는 사람과 같다. 힘들고 힘들고 어렵더라도 그것을 이겨내기만 하면 영혼은 밝아질 것이다. 행복할 때의 기쁨은 영원하지 않고 고통스러움을 겪을 때의 고통도 영혼이 지속되지 않다는 것을 잊지 마라. 세상의 모든 것은 영원하지 않다. 과거의 얼메이면 마음의 짐이 되어 고통을 준다. 과거가 얼마나 힘들었던 간에 너는 항상 다시 시작할 수 있다. 과거는 과거일 뿐 지나간 일을 지나간 일로 두어라. 모든 것은 정신에 기초하고 정신에 의해 주도되고 정신에 의해 형성된다. 오염된 마음으로 말하고 행동하면 소의 바퀴가 소의 발자취를 따르듯이 고통도 따라올 것이다. 우리의 모든 것은 우리가 생각하는 것의 결과이다. 만약 당신의 생각이 얼마나 강력한지 알게 된다면 당신은 결코 부정적인 생각을 하지 않을 것이다. 오늘의 우리의 모습은 어제의 생각에서 비롯되며 현재의 생각이 내일의 삶을 구축한다. 우리의 삶은 마음의 창조이다. 오늘을 소홀히 하고서는 내일이 있을 수는 없다. 욕심은 수많은 고통을 부르는 나팔이다. 너의 마음이 밝으면 해가 뜨고 너의 마음을 접으면 달도 진다. 타인이 널 어떻게 느끼는지는 네가 관여할 수 없는 것이다. 그러니 바꾸려 하지 말고 오로지 너의 인생을 살고 행복을 누려라. 변화 그 자체는 결국 고통이 아니지만 변화에 저항하는 것은 고통 그 자체이다. 함부로 다른 사람의 허물을 말하지 말라. 언젠가는 반드시 나에게 되돌아와 나를 손상시킬 것이다. 남의 착한 일은 드러내주고 허물은 숨겨주라. 남의 부끄러운 점은 감춰주고 중요한 이야기는 발설하지 말라. 작은 은혜라도 반드시 갚을 것을 생각하고 자기를 원망하더라도 항상 착한 마음을 가져라. 자기를 원망하는 자와 자기를 칭찬하는 자가 똑같이 괴로워하거든 먼저 원망하는 자를 구원하라. 슬픔이 있으면 기쁨이 있고 기쁨이 있으면 슬픔이 있다. 그러므로 기쁨과 슬픔을 가다듬어서 선도 없고 악도 없어야 비로소 집착을 떠나게 된다. 지난 날의 그림자만을 추억하고 그리워하면 꺾어진 갈대와 같이 말라서 초췌해지리라. 그러나 지난 날의 일을 반성하고 현재를 성실하게 사랑한다면 몸도 마음도 건전해지리라. 지나간 과거에 매달리지 말고 아직 오지도 않은 미래를 기다리지도 말아라. 오직 현재의 한 생각만을 굳게 지켜라. 그리하여 오늘 할 일을 내일로 미루지 말아라. 진실하고 굳세게 살아가는 것 그것이 하루하루를 살아가는 최선의 길이다. 인내심을 가져라. 모든 것은 적당한 때 결국 내게 올 테니. 네가 내 자신을 정말로 사랑한다면 네가 다른 사람을 해치는 짓은 하지 않을 것이다. 분노를 계속 마음에 간직하는 것은 본인 스스로 독을 마시면서 그 다른 사람이 죽길 바라는 것과 같다. 내 마음을 다스리지 못하면 그 마음이 너를 휘두를 것이다. 과거에 사로잡히지 마라. 미래를 꿈꾸지 마라. 온 마음을 지금 이 순간에 집중하라. 과거가 얼마나 힘들었던 간에 너는 항상 다시 시작할 수 있다. 어떠한 원한도 원한을 갚음으로써 해결되지 않는다. 오히려 모든 원한을 용서함으로써 해결된다. 이것이 영원한 진리이다. 안다고 생각하면 모르는 것이며 모른다고 생각함이 아는 것이다. 과거의 마음도 현재의 마음도 미래의 마음도 붙잡을 수는 없다. 오늘의 우리는 과거 생각에 대한 결과이다. 마음은 모든 것이다. 우리는 생각대로 그런 사람이 된다. 욕심은 많은 고통을 부르는 나팔이다. 욕심을 부리는 자는 돈이 빛처럼 쏟아 들어와도 만족할 줄 모른다. 그러나 슬기로운 사람은 비록 조금이라도 욕심을 맛보는 것을 괴로움으로 한다. 모든 중생은 무명의 부처이다. 너희들은 저마다 자기 자신을 등불로 삼고 자기를 의지하라. 또한 진리를 등불로 삼고 진리를 의지하라. 이 밖의 다른 것은 의지해서는 안 된다. 과거는 과거일 뿐 지나간 일은 지난 일로 두어라. 세상 모든 일은 저마다의 적절한 시기가 있다. 다른 사람과 비교하면서 자신을 괴롭히면 인생의 즐거움을 모르게 된다. 타인과의 경쟁심으로 인해 인생의 소소한 기쁨을 잃어버리고 행복하지 않은 삶을 삶을 살게 된다. 진정한 부자는 많이 가진 사람이 아니라 많이 베푸는 사람인 것이다. 당신이 행복할 때 이 기쁨은 영원하지 않고 고통을 겪을 때도 이 고통이 지속되지 않는다는 것을 잊지 말라. 세상 모든 것들은 영원하지 않다. 고통이 너를 붙잡고 있는 것이 아니라 너가 그 고통을 붙잡고 있는 것이다. 누구도 우리를 구원하지 못한다. 그 어떠한 누구도 구원할 수 없고 하지도 못한다. 우리는 우리 스스로 그 길을 나아가야만 한다. 벙어리처럼 침묵하고 임금처럼 말하며 눈처럼 냉정하고 불처럼 뜨거워라. 너희는 저마다 자신을 등불로 삼고 자기를 의지하라. 또한 진실을 등불로 삼고 진리를 의지하라. 이 밖에 다른 곳에 의지해서는 안 되느니라. 모든 것은 더덤나니 게으르지 말고 부지런히 정진하라. 있던 건 지나가고 없던 건 돌아온다. 곧 지나갈 순간들을 너무 두려워하며 마음 쓰지 마라. 너의 마음이 밝으면 해가 뜨고 너의 마음을 잡으면 달도 진다. 타인이 널 좋아하도록 너 자신을 바꾸지 말라. 오로지 솔직한 너 자신이 된다면 올바른 사람은 진짜 너의 모습을 사랑하게 될 것이다. 고요한 마음에는 분노가 없다. 스스로 그 목숨이 정렬을 제어하고 해탈하면 다시는 마음속에 분노가 일지 않는다. 선한 일을 하는데 전념하라. 끊임없이 계속하다 보면 마음이 기쁨으로 채워지리라. 악한 자도 그 악의 열매를 맺기 전에는 행복을 맛본다. 선한 자도 선의 열매가 맺기 전에는 쓰라린 괴로움을 맛본다. 콩을 심으면 콩이 나고 팥을 심으면 팥이 나듯이 좋은 일을 하면 좋은 결과가 따르고 나쁜 일을 하면 나쁜 결과가 따른다. 작은 것에 만족하고 분주하지 않으며 신중한 태도와 겸손함을 가지며 가까운 이들에게 집착하지 말라. 나는 어떤 행동에도 변하지 않고 닥쳐오는 운명의 존재를 믿지 않는다. 그러나 행동하지 않는 사람에게 닥쳐오는 운명을 믿는다. 타인이 너를 어떻게 느끼는지는 너가 관여할 수 없는 것이다. 그러니 바꾸려 하지 말고 오로지 너의 인생을 살고 행복하여라. 당신의 내적 평화를 망가뜨리는 다른 사람들의 행동을 절대 용납하지 말라. 사람은 먼저 자기 자신을 가르쳐야 한다. 그래야만 남을 가르칠 수 있다. 마음은 모든 것이다. 우리는 생각한 대로의 사람이 된다. 고요함을 밖에서 찾지 말고 자신 안에서 찾으라. 인연 따라 생긴 것은 바뀌고 변하기 마련이다. 막을 수도 없다. 한 번 모인 것은 반드시 헤어지기 마련이니 이 몸 또한 내 소유가 아님을 알라. 태어난 것은 반드시 죽게 되고 밝음은 반드시 어둠을 동반하니 바로 이것이 영원히 변치 않는 진리이니라. 마음을 놓아버리면 모든 착한 일을 잃어버리게 하지만 그것을 한 곳에 모아두면 이루지 못할 일이 없다. 마음은 쉬지 않고 나무 사이를 타고 다니는 원숭이와 같다. 그러므로 항상 마음을 안정시키고 항복을 받아야 한다. 쉬지 않고 끊임없이 계속하면 무슨 일이든 마침내 이루어진다. 저 신의 물이 흘러 흘러 마침내 바다에 이르듯이 세 종류의 벗이 있으니 이롭지 않은 것을 없애주는 벗 이로운 일을 만들어주는 벗 어려울 때 버리지 않는 벗이라네. 자기 자기 자신보다 더 사랑스러운 것이 없고 곡식보다 더 귀한 재물이 없으며 지혜보다 더 밝은 것이 없고 생각보다 더 빨리 변하는 것은 없느니라. 모든 존재는 변화하기에 끊임없이 일어났다. 사라진다네. 일어남과 사라짐이 사라진다면 진정한 행복이 찾아온다네. 인간의 목숨은 예측할 수 없고 언제까지 살지 알 수도 없다. 그리고 살아가는 동안에도 괴로움은 언제나 그림자처럼 뒤따른다. 나무 밑 작은 그늘에서 쉬었다면 감사해야 하고 그 가지와 잎사귀 꽃과 열매를 뽑지 마라. 눈에 보이는 것이나 보이지 않는 것이나 멀리 살고 있는 것이나 또는 가까이 살고 있는 것이나 이미 태어난 것이나 앞으로 태어날 것이나 이 세상 모든 중생은 모두다 행복하라. 속세 있으면서도 속세를 벗어나라. 욕정에 따르는 것도 괴로움이요. 욕정을 끊는 것도 괴로움이다. 그러므로 우리는 수양을 잘해야만 한다. 스스로를 사랑하고 옹호하여 남에게 악을 행하지 않고 선을 닦으면 변방에 성을 쌓아 외적을 막듯 가진 쾌락을 얻을 수 있다. 슬기로운 자는 속으로는 현명하게 처신하나 겉으로는 어리석은 행동한다. 승리는 원한을 가져오고 베베는 스스로를 비하한다. 이기고 지는 마음 모두 떠나 다투지 않으면 저절로 편해진다. 무엇을 위함이 없는 그 마음속에서 자비심을 일으켜라. 모든 악업은 탐진치로 말미하여 생긴다. 본래로 붙어오는 모든 것들은 스스로 고요하고 청정하다. 생멸의 집착함을 완전히 높여라. 곧 고요한 니르바나의 경지에 이를 것이다. 몸을 위해 입을 통해 뜻에 따라 무명으로 악법을 쌓는다. 작은 것에 만족하고 분주하지 않으며 간소한 생활과 고유한 감관 신중한 태도와 겸손함을 가지며 가까운 이들에게 집착하지 않는다. 현명한 이들에게 비난받을 만한 사소한 허물도 일삼지 않는다. 하늘 위와 하늘 아래에서 오직 나만이 홀로 존귀하다. 모든 현상계는 꿈과 같고 환술과 같고 물거품과 같고 그림자 같은 것이며 또한 이슬과 같고 전기불 같은 것이다. 이와 같이 볼 줄 알아야 우주의 실체를 바로 보게 되며 마침내 열애를 보리라. 인체의 만물은 텅 비어있다. 텅 비어있는 무의 공간에서 항상 만물의 창조인 자가 있고 만물이 창조된다. 이 모든 만물은 서로 공하여 태어남과 죽음도 없는 것이며 더러움과 깨끗함이란 것도 없고 더 증가하거나 감소하는 것이 없다. 티끌 속에 온 우주가 있다. 아무것도 없는 것 속에 무진장하게 들어있는 것이 바로 우주이다. 하나가 무한이고 무한이 하나이다. 온 우주와 만물 일체 모든 것은 오로지 마음이 지어내는 것이다. 온 우주 안에 속해 있는 모든 것들은 선업과 악법의 결과물이다. 아무런 이유도 없이 베풀어라. 그것에서 대가나 칭찬이나 공덕을 바라지 마라. 그리고 보시하는 사람 보시하는 물건 보시를 받는 사람 이 세 가지를 깨끗이 잊어버려라. 이것을 무주 삼보시라 한다. 어머니가 오직 하나뿐인 자식을 자신의 목숨보다 소중하게 보호하듯 지극한 자해를 베풀어야 한다. 온 세상이 무의로 아래로 옆으로 끝없이 모두를 감싸는 마음을 자아의 마음을 펼쳐야 한다. 어리석은 사람들과 어울리지 않고 지혜로운 사람과 가까이 지내며 존경할 만한 분을 존경하라. 이기고도 지는 수가 있고 지고도 이기는 수가 있다. 두려움도 없고 미움도 없으며 착함을 지키는 것이 지혜로운 사람이다. 이 세상 보는 것이 헛된 것이니 구태여 가지려 허덕이지 말며 잃었다가 하며 번민하지 말라. 음욕은 불보다 뜨겁다. 음욕보다 뜨거운 불이 없고 성냄보다 빠른 바람이 없으며 무명보다 빽빽한 그물이 없고 애정의 흐름은 물보다 빠르다. 이 세상에서 자기 자신보다 사랑스러운 것은 없다. 그러므로 자신이 사랑스러운 사람은 남을 헤쳐서는 아니 된다. 자기가 지은 죄는 스스로 거듭의 마련이며 금강석이 보석을 부수듯 자기가 지은 죄는 자기가 부순다. 재물을 잃은 손실은 적지만 지혜를 잃은 손실은 크다. 정진하면 안 되는 일이 없다. 이것은 마치 작은 물이 바위를 뚫는 것과 같다. 조금 아는 바가 있다 해서 스스로 뽐내며 남을 깔본다면 장님이 촛불을 들고 걷는 것과 같다. 남은 비춰주지만 자신은 밝히지 못한다. 좋은 일은 서둘러 행하고 나쁜 일에는 마음이 흔들리지 말아야 한다. 지붕 잇기를 성기게 하면 비가 새듯이 마음을 조심하지 않으면 탐욕이 곧 마음을 뚫고 들어온다. 지혜는 뛰어난 광명이요. 어리석음은 지극한 어둠이니 만일에 잘 분별하면 이를 슬기로움이라 하리. 착한 사람들은 첫째 최상의 말을 하고 둘째 법을 말하고 비법은 말하지 않으며 셋째 좋은 말은 하고 좋지 않은 말을 하지 않으며 넷째 진실을 말하고 거짓은 말하지 않는다. 참된 벗에게는 세 가지 덕이 있다. 과실을 보면 진심으로 충고해주고 좋은 일에는 함께 기뻐해주며 고통과 애군을 당해도 버리지 않는다. 참회 참회 하고자 하는 자는 단정히 앉아 실상을 생각하라. 모든 죄는 서리와 이슬과 갓난이 지혜의 태양이 능히 그것을 없이 하리다. 하늘과 땅을 보아라. 사라진 모든 것들을 생각하라. 우리의 시야에 나타났던 산과 강 그리고 살아있는 생물은 모두 흘러가는 것이다. 그러면 진리를 헤아릴 수 있을 것이다. 곧 흘러가지 않고 사라지지 않는 것들을 보게 될 것이다. 한 번 성을 내므로써 오래 쌓은 공덕이 한꺼번에 무너진다. 한 번의 잘못이 일생의 잘못이 되고 한 번의 조심이 일생의 조심이 된다. 가난한 자가 있을 때 자기가 베풀지 못하면 남이 베푸는 것을 보고라도 기뻐하라. 거짓말을 하지 않고 도리에 맞는 진실한 말만 하며 함부로 말을 하여 사람들을 성내게 하지 않는 사람은 성자이다. 건강은 최상의 이익 만족은 최상의 재산 신뢰는 최상의 인연이다. 그러나 마음의 평안보다 더 행복한 것은 없다. 공덕이란 목이 마른 다음에 우물을 파거나 저수지를 만들 듯 베풀 것이 아니라 미리부터 쌓은 노력에 의해 이룩 되어야 한다. 분수에 알맞은 거처에 살면서 일찍이 공덕을 부지런히 쌓으며 스스로 바른 서원 세워 가지며 폭넓게 배우고 좋은 기술을 익히며 단련하고 절제하며 의미 있는 말을 나누어라. 공손히 부모님을 모시고 배우자 자식을 돌보고 안정되게 생업을 꾸려가라. 착한 말은 착한 마음에서 착한 마음은 자비로운 마음에서 생겨나 능히 하늘을 움직인다. 바르게 행동하고 베풀며 친지를 보살피고 도와주며 비난받지 않게 행동하라. 나쁜 생각을 품은 사람들 속에 있으면서도 악의가 없고 칼과 몽둥이를 든 사람들 틈에서도 온순하며 집착이 많은 사람들 속에 있으면서도 집착이 없는 사람은 성자이다. 나의 허물을 꾸짖어주는 지혜로운 일을 만나면 보배를 보여주는 사람 대하듯 하여라. 의롭지 못한 것을 보고 그릇대고 굽은 것에 사로잡힌 나쁜 파멸하는 사람도 알아보기 쉽다. 진리를 사랑하는 사람은 잘되고 진리를 싫어하는 사람은 파멸한다. 불선업을 삼가고 멀리하여 술에 대해 절제하고 멀리하여 개요를 성실히 지켜라. 공손하고 겸손한 태도와 만족하고 감사하는 마음으로 기회 있을 때마다 가르침 들어라. 나보다 나은 사람을 보고 질투하지 말며 내가 남보다 낫다고 교만하지 말라. 나란 내 몸과 내 마음 외에는 아무것도 아니다. 마음을 다스려 청정하게 하고 고집 멸도의 진리를 분명히 인식하여 실천하고 수행하여 깨달음을 얻어라. 번잡한 세상 사리에 이리저리 부딪혀도 마음이 안정되고 흔들리지 않으며 걱정없이 티끌없이 안정되고 청정하게 그 마음을 내어라. 자아의 마음을 아낌없이 베풀면 반드시 밤낮으로 보답받으니 다른 일을 정성껏 돌고 보호하라. 안전한 고요함과 청정에 이르면 가래에서 벗어나 죽음을 초월하니 이것이야말로 비교할 수 없는 최상의 높은 경지이다. 감각적 쾌락 대신 마음의 안정을 얻고 굴레에서 벗어나 죽음을 초월하고 지극한 평화를 이루어라. 과거는 소멸하고 새로운 없앗지 않아 마음은 고요하니 내 생에 집착 없다. 번뇌의 근원이 소멸하니는 가래가 사라져 흔적 없이 떠난다. 유리하다고 교만하지 말고 불리하다고 비굴하지 말라. 무엇을 들었다고 쉽게 행동하지 말고 그것이 사실인지 깊이 생각하며 이치가 명확할 때 행동하라. 태산같은 자부심을 갖고 누운 풀처럼 자기를 낮추어라. 역경을 참아 이겨내고 형편이 잘 풀릴 때는 조심하라. 재물을 오물처럼 볼 줄도 알고 터지는 분노를 잘 다스려라. 때로는 마음껏 풍류를 즐기고 사슴처럼 두려워할 줄 알고 호랑이처럼 무섭고 사나워라. 이것이 지혜로운 삶이니라. 신체 발부는 부모에게서 받는다. 굳이 훼손하지 않는 것이 효의 시작이다. 악을 핵한 자는 두 번 이우친다. 이승에선 이우치고 저승에선 이우치고 악을 행한 자는 두 번 번민한다. 악을 행했다는 생각에 번민하고 벌받을 생각에 번민하고 악을 행한 자는 두 번 고통 받는다. 이승에서 고통 받고 저승에서 고통 받고 그러므로 어떠한 경우에 있어서도 악을 행해서는 안 된다. 이를 명심하자 악의 열매가 무르익기 전에는 악을 행한 자도 행복할 수 있지만 무르익고 나면 결국 그 사람은 불행과 만난다. 악한 사람이 아니라도 악인을 가까이 하면 반드시 악인이 된다. 어진 이는 자기를 다스린다. 치수하는 이는 물을 이끌고 화살 만드는 이는 살대를 바르게 하고 대목은 목재를 다듬고 어진 사람은 자기를 제어한다. 역경을 이겨내기는 쉬우나 순경을 이겨내기는 어렵다. 오로지 참고 견디면 짧은 시간은 곧 지나간다. 땅위의 모든 냇물이 바다에 이르면 하나의 크고 한량없는 짠물이 되듯 이 우주의 삼라만상도 허공에 이르면 차별이 없는 하나가 된다. 대답은 이미 그 물음 속에 있다. 들어서 이익이 없는 천만마디 말보다 마음이 고요해지는 단 한마디가 낫다. 마음은 모든 일의 근본이 된다. 마음은 추가되어 모든 일을 시킨다. 마음이 약한 일을 생각하면 그 말과 행동도 또한 그러하다. 괴로움은 그를 따라 마치 수레를 따르는 수레바퀴 자국처럼 생겨난다. 몸은 빈병과 같다. 그러므로 마음이라는 성을 든든히 쌓아 몸에 악마가 침범하지 못하게 해야 한다. 만족할 줄 아는 사람은 가난한 듯 하나 실은 부유하며 만족을 모르는 자는 항상 모욕에 매여 남에게 불쌍하게 여겨진다. 모든 살아있는 생물은 고통과 죽음을 두려워한다. 피조물을 학대하지 말고 죽이지도 말고 하루도 빠지지 않고 이해하도록 노력하라. 나 이외의 모든 살아있는 생물도 내가 원하는 것을 원하며 자신의 목숨을 최고로 여긴다. 몸은 달라도 마음이 같으면 모든 일이 이루어지고 몸은 같으나 마음이 다르면 아무것도 이룰 수 없다. 무지를 두려워하라. 그러나 그 이상으로 그릇된 지식을 두려워하라. 호의의 세계에서 그대의 눈을 멀리하라. 미워하는 사람이 화를 내면 우리는 그것 때문에 마음의 고통을 겪는다. 그러나 제일 큰 고통은 마음속의 분노와 미움으로 인한 고통일 것이다. 분을 사귀고 미움을 떨쳐버렸을 때 부모나 가족이 마음 편하게 대해주는 것과는 비교할 수 없을 정도로 마음이 편안해진다. 범부는 누구나 감각의 대상이 되는 것을 좋아하여 이에 집착함으로써 태어나 늙음, 근심, 슬픔, 고통, 범민에서 벗어나지 못한다. 그러나 성스러운 수도자는 감각의 대상을 좋아하지 않고 집착하지 않음으로써 위에 여섯 가지 번뇌에서 벗어나 편안해진다. 그러므로 열반은 곧 소멸이다. 베풀어 주되 베풀어 준다는 그 생각조차 하지 말라. 병이 없는 것이 가장 큰 재산이며 만족을 아는 자가 가장 넉넉한 자이다. 복을 구하고자 아는 사람은 아무런 집착이나 가진 것 없이 자기를 다스리는 완전한 사람. 모든 구속에서 벗어나 해탈에 잃은 괴로움과 욕심이 없는 사람. 이 세상에서나 저 세상에서나 탐욕과 어리석음을 버리고 거짓도 교만도 없으며 모든 속된 것을 버리고 오로지 자기를 의지처로 하여 생과 살을 초월한 사람들에게 공량하라. 부모를 사랑하는 사람은 남을 미워하지 않으며 부모를 공경하는 사람은 남을 얕보지 않는다. 비록 백년을 오래 살아도 게으르고 부지런히 노력하지 않으면 하루 동안 이나마 부지런하고 마음이 굳센 것만 못하느니라. 사람으로 태어나기는 어려운 일이다. 언젠가는 죽는다 하더라도 목숨이 있다는 것은 고마운 일이다. 사람은 언제나 눈과 귀 코와 입 때문에 속고 또 속으며 산다. 사람은 죽어서 태어나 그 몸이 내세에 옮겨가지 않은 채 다시 태어난다. 그러므로 전생에 지은 악업에서 벗어날 수 없다. 사람이 각자의 직업에 몰두한다면 나라의 근심은 없어진다. 싸움에 있어서는 한 사람이 천사람을 이길 수도 있다. 그러나 자기 자신을 이기는 자야말로 가장 위대한 승리자이다. 세상에 있으면서 세상을 벗어나라. 욕망을 따르는 것도 괴로움이요. 욕망을 끊는 것도 괴로움이라. 우리는 스스로 닦는 길을 따를 것이니라. ником 여태 고백 하ety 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 하 Eg